경애하는 아버지 김정은 원수님을 모시고 학생소년들의 2024년 설마제 공연이 성대히 진행됐습니다. 존엄 높은 우리 당, 강대한 우리 국가의 힘이고 기쁨인 온 나라 학생소년들의 행복 넘친 웃음과 희망찬 노래소리가 새해의 처다침에 더욱 낭낭이 울려 퍼지고 있습니다. 학생소년들의 2024년 설마제 공연이 1월 1일 만경대 학생소년궁전에서 성대히 진행됐습니다. 온 나라 대가정의 자유로운 어버이신 경애하는 김정은 원수님을 모신 뜻깊은 설마제 무대에서 이 세상 제일 행복한 설날을 노래하게 된 학생소년들의 격정과 환희로 공연 장소는 뜨겁게 설레이고 있었습니다. 경애하는 아버지 김정은 원수님께서 만경대 학생소년궁전에 도착하시자 공전지도 교원들과 학생들이 끝없는 격정의 환호를 터쳐올렸습니다. 아버지 원수님께 온 나라 소년단원들의 한결같은 추건의 마음이 담긴 꽃바구니를 삼가올렸습니다. 경애하는 아버지 김정은 원수님께서 온 나라 소년단원들의 한결같은 마음을 담겨서 세계로운 어버이신 경애하는 강렬하시기를 삼가올습니다. 감사합니다. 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 원수님께서는 귀량발표회를 하고 있는 학생소년들에게 따뜻히 손져주시고 자유로운 아버지를 궁전에 모신 감격과 환희가 춘물결되어 설레이는 원무장에서 오래도록 그들의 사랑스러운 모습을 지켜보셨습니다. 감사합니다. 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 아버지 원수님께서는 학생소년들이 장안한 학생소년들이 주 Sign tab. 과학환상 모형들을 보아주셨습니다. 원수님께서는 학생들의 두뇌 개발과 사유 능력을 높여주는 데서 원리 교육이 가지는 중요성에 대해서 강조하시면서 사회주의 건설에 실질 써먹을 수 있는 산 지식을 습득하도록 교육 내용과 방법을 혁신해 나갈 때에 대해서 말씀하셨습니다. 특출한 미술적 재능을 지닌 학생 소년들을 만나주신 원수님께서는 그들이 창작한 작품들을 보아주시고 화법과 소의 솜씨도 치아해 주셨습니다. 자기가 그린 그림을 아버지 원수님께 드리고 싶다는 꼬마 미술가의 청을 대견해 하시면서 그의 두벌을 다독여 주시며 사랑을 부어주셨습니다. 아버지 원수님께서는 모범적인 소년단원들의 지독체 자랑을 들어주시고 학습과 소년단 생활도 잘하고 좋은 일도 많이 하고 있는 데 대하여 커다란 만족을 표시하시면서 그들의 창창한 앞날을 축복해 주셨습니다. 경애하는 김성은 원수님께서 당시에 성과정부의 지도 간부들과 당중앙위원회 푸소 직원들과 함께 설 맞이 공연을 관람하셨습니다. 경애하는 김성은 원수님께서 당시에 성과정부의 지도 간부들과 함께 성과정부의 지도 간부들과 함께 공연 무대에 있는 다채로운 종목들이 올랐습니다. 공연 무대에는 다채로운 종목들이 올랐습니다. 정책을 세우시어도 언제나 아이들을 위한 정책을 제일 먼저 세우시고 후대들을 위해서라면 하늘의 별이라도 기꺼이 따다 안겨주시는 자애로운 아버지의 뜨거운 종과 사랑 속에 끝없는 행복을 노리하는 학생 소년들의 자랑이 뜻깊은 서울맞이 꽃 무대에 펼쳐졌습니다. 공연을 통하여 관람자들은 조체의 붉은 단기 아래에서 후대들이 지독체의 나래를 활짝 펴고 앞날의 조선을 떠메고 나갈 계승자들로 꿋꿋이 자라나고 있는 현실은 강국의 가장 긍지스럽고 힘있는 모습이며 우리 시대와 혁명의 진정한 위대함이라는 것을 가슴 깊이 절감했습니다. 최초의 혁명의 억년청청함을 굳건히 담보해 나아가는 부흥 강국의 주인공들답게 사비주의 조국을 위하여 항상 준비하자는 구원오피 강대한 조국을 떠받드는 소년 혁명과 소년 애국자로 억세게 자라날 학생 소년들의 충격을 풍성의 결의가 분출된 공연은 관람자들의 절찬을 받았습니다. 공연이 끝나자 전체 관람자들은 아이들의 밝은 웃음을 사비주의 제도의 상징으로 우리식 사비주의의 관계성도 교정하시고 아이들의 웃음을 지켜주시고 빛내어주시며 부대들에 대한 사랑의 힘으로 전진하는 당국군수 위협의 활로를 펼쳐주신 자애로운 어버이를 우러러 목청껏 만세의 함성을 터치어올렸습니다. 아버지 원수님께서는 학생 소년들의 열광의 환호에 선조 담리하시며 새해를 맞는 온 나라 아이들에게 따뜻한 축복을 보내셨습니다. 경애하는 아버지 김종훈 원수님께서는 우리 당의 품속에서 내 조국의 날과 달들은 아이들의 웃음 넘친 기쁨의 세월로 영원할 것이며 세상의 부름없어라의 노래소리는 노동당 시대의 영원한 주제가로 세세연년 울려퍼질 것이라는 것을 박언하시면서 학생 소년들과 대를 두고 전해갈 사랑의 화폭을 남기시었습니다. 박수 우리 아버지 김종훈 원수님께서는 Sergeant Wilfried흥의 seism국 스포치의 화폭을 남기시 우리의 아버지 우리의 성을 쓰니 우리의 시은 땅의 주 우리는 어느 날이 이뤄게 세상에 돌아올 거야 우리의 성을 쓰니 우리의 성을 쓰니